কয়, ہو سامنے روزے کی جلی، وہ دن و مہینے آ جائیں، یا قلب مدینہ آ جائے، یا دل میں مدینہ آ جائے۔ یا قلب مدینہ آ جائے، یا دل میں مدینہ آ جائے۔ ہو جائیں ہمارے دل روشن، چہرے ہوں نورانی۔ ہو جائیں ہمارے دل روشن، چہرے ہوں ہمارے نورانی۔ اس نور کا سینے کا جلوہ جب سینہ بہ سینہ آ جائے، اس نور کا سینے کا جلوہ جب سینہ بہ سینہ آ جائے۔ সুবহানাল্লাহ। যদি ছোটবেলায় উঠানো আয়নার ঠুমা লইয়া আইয়া সূর্যর মুখা ধরিয়া আর আন্দাইর চকির তলে আয়না দিয়া আলো পৌঁছাইতা পারইন, তা অইলে আল্লাহর ওলির সিনাত যখন আল্লাহর মহব্বতর নূর চমকিবো, এই সিনা যখন অন্য কারুর সিনার মুখা ফিরানি অইবো, সেই সিনাও উজালা অইবো নি না অইতো নায়? বুঝরায় নি বা? অইবো না অইতো নায়? অইবো। আসল অইলো সিনা ফিরাইয়া দেওয়া। হযরতে হাফিজ আহমদ জৌনপুরী রহমতুল্লাহ আলাইহি সিনা তৈয়ার করি রাখি দিছইন। কুন সিনাত দিতা? বুলে হযরতে ইয়াকুব বদরপুরি বুন্দাশিরি রহমতুল্লাহ আলাইহির সিনাত দিতা। ডাকিয়া আনছইন, আইও। আল্লাহু আকবার, আল্লাহু আকবার। যাওয়ার পরে তাইন দেখইন, যেনো তাইন দেখছইন, যেনো বইয়া ডাকিছইন, অউ জাগাত উবা তাইন। আর দেখিয়া কইলা রে, সুবহানাল্লাহ, আমি যে অতদিন তনে যে সোনার চান্দরে তুকাইয়ার, আল্লায় আমারে মিলাইয়া দিলাইছইন। জুরে কইন না একবার সুবহানাল্লাহ, আওয়াজ দি কইন সুবহানাল্লাহ। এখন কিতা অইতো? কইন অজু করউক্কা, অজু করউক্কা। অজু করাইছইন, করাইয়া ঘরর ভিতরে লইয়া হারাইছইন। কেউ কেউ কইছইন 3 দিন, আর কেউ কেউ কইছইন 18 ঘন্টা। কত ঘন্টা? 18 ঘন্টা। তখন তানে 18 ঘন্টার লাগি হামায় হারাইবার আগে কইন, এক কথা তিনবার জিকাইন। তাইন উর্দুতে জিকাইন, "تم کس لیے آیا ہو؟" তুমি আমার কাছে আইছো কিতার লাগি? মাতইন না। "এ সাব, আপনার কাছে আইছি, আমার শরীরটা বড় খারাপ, একটু ফু দিয়া দিতা, আমি বালা অইতাম।" আও যাওয়া, হ্যাঁ, আপনার কাছে আইছি, পীর সাব অইতাম, মানুষ আমার কাছে আইতা, মুরিদ অইতা, আমার বাজার গরম অইতো। মাতইন না। "تم کس لیے آیا ہو؟" জবাব দেইন, "میں اللہ کے لیے آیا ہوں۔" আমি আপনার কাছে আইছি আমার আল্লাহরে পাইবার লাগি। একবার নায়, দুইবার নায়, তিনবার এক সওয়াল করইন, তিনবার এক উত্তর দেইন, "میں اللہ کے لیے آیا ہوں۔" বুঝিলিলা, এইন যেইন আইছইন, তান ইন্টারভিউ শেষ অইগেছে। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কুনু সাহাবীরে যখন খুব মায়া করতা, ইলা অসংখ্য ঘটনা আছে, কইতা, "তুমার কিতা লাগবো কইলাও, আমি তুমারে আজকে দিয়া দিমু।" সুবহানাল্লাহ। নবীয়ে পারবা নি? আতায়ে রসুল, আল্লাহর নবীয়ে দান করতা পারইন। কুনু কুনু অলিরে কলম দিছইন, কুনু কুনু অলিরে চুল দিছইন, কুনু কুনু অলিরে চাদর দিছইন, মাতইন না, দিছইন নি না দিছইন না? কসিদায়ে বুরদা যেটা, আল্লাহর হাবিবে হযরতে ইমাম শরফুদ্দিন আল বুসিরি রহমতুল্লাহি তাআলা আলাইহি পক্ষাঘাত রুগী, তাইন আল্লাহর নবীর শানো কবিতা লেখছইন। কবিতা লেখতে লেখতে তাইন, হ্যাঁ, আল্লাহর নবী পর্যন্ত খবর পৌঁছি গেছে। আল্লাহর নবীরে তাইন খাবে দেখইন, কইন, "ও শরফুদ্দিন, তুমি আমার শানো যেটা কবিতা লেখছো, ওটা পড়ো।" কইন, "ইয়া রাসূলুল্লাহ, কুনটা তনে পড়তাম?" কথা বুঝছইন না? বুঝা গেল আল্লাহর নবীয়ে কত কুনটা লেখছইন না, ওখানো জানইন। কইন, "তুমি অন্তনে পড়ো।" তাইন পড়ইন, "أمن تذكر جيران بذي سلم" শুরু করইন। হুজুরে পাক সাল্লামর রহমত জুশ অয়, তান শরীর তাইন আতাইয়া দেইন, খাবর মাঝে দেখইন তান শরীর সুস্থ অইগেছে। আর যাওয়ার সময় হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিসমে আতর তনে সুন্দর চাদর খুলিয়া তান গাত উড়াইয়া দিয়া আইন। তাইন ঘুম তনে উঠিয়া দেখইন তান চাদরও এখনো আছে, তান শরীর পুরা সবল সুস্থ অইগেছে। আতায়ে রসুল, আল্লাহর নবী দিতা পারইন। বিশ্বাস করইন নি ইতা? কসিদায়ে বুরদারে এক গুরু মানষে বিষ হজম করতো পারে না, এত খারাপ পায়, কয়, "ই কিতা কইন? নবী আইবা কিলা, আর চাদরও দিবা কিলা, ইতা হুদা সবতা পাও।" আর এক গুরু মানষে কইন, আস্তা দলাইলুল খায়রাত শরীফ 50 বার পড়লেও অত বরকত নাই। দলাইলুল খায়রাতর শেষে যে কসিদায়ে বুরদা আছে, একবার পড়লে অত বরকত অয়। কারণ আল্লাহর নবীর মন জয় করার লাখান করছিলা ই শের দিয়া। সুবহানাল্লাহ। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. পড়ুক্কা, مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আপনার হাবিবর উপরে, হ্যাঁ, আপনে আমার পক্ষ তনে দুরুদ পৌঁছাও মওলা, কতদিন? দাইমান আবাদা, চিরদিন, চিরকাল, চিরদিন আমার পক্ষ তনে দুরুদ যাউক। সুবহানাল্লাহ। ইলা সুন্দর কথা আর কেউ কইতা পারছে না। ইতিমধ্যে আর কেউ কইতা পারছইন না। খবর গেছে, মদিনাওয়ালায় আইছইন, আইয়া তান আতাইয়া দিয়া কাম অইগেছে। সুবহানাল্লাহ। সাব অকল, আল্লার নবীর লগে সম্পর্ক যারার আছে, কিতাব পড়লে বুঝা যায় এরা পাইন, আর যারা সম্পর্ক জুড়বা এরা পাইবা। এরা পাইছইন, মাতুক্কা, পাইবাও। বিশ্বাস করইন তো? বিশ্বাস রাখবা। বিভিন্ন মাসলা আছে না? গতকালকে রাত্রে এক জাগাত এশার নমাজ পড়লাম, তখন এক মুসল্লি দেখলাম তাইন বইয়া নমাজ পড়রা, শেষর হালকি নফল দুই রাকাত। রুকু করার সময় কোমর উমর তুলিয়া উন্দা অইয়া রুকু কররা। ই রুকুর নিয়মটা আমরার জানা থাকা লাগবো। ই রুকুর নিয়ম কিলা? কম বয়সী যারা আছো, তুমি যেন খেয়াল করি হুনবায়। ই রুকুর নিয়ম অইলো আপনে যে বইছইন, আপনার কোমর উঠিতো না, আর আপনার মাথা উন্দা অইয়া আটুর সমান অইতো। আপনার মাথা উন্দা অইয়া আটু যেন গেছে, অউ পরিমাণ আগুয়াইতো, এর চাইতে বেশি আগুয়াইতো না। মনো রইবো নি? হালকি নফল দুই রাকাত পড়ই না নি আমরা? হালকি নফলর রুকুর সময় মাথা উন্দা অইতো, আটু পর্যন্ত, এর চেয়ে নিচে অইলে অইতো নায়। আর কোমর তো উঠা দূরের কথা। কথা বুঝাইতাম পারছি নি? এখন এইন কোমর তুলা মারিয়া উন্দা অইয়া পড়িতরা, মাসলা জানা নাই। আমলর আগে ইলিম, আমলর আগে ইলিম, ইলিম ছাড়া আমল গ্রহণযোগ্য অয় না। এরলাগি আমার মুসলমান ভাই অকল, আগর মুমিন অকলরে ইটা মারি কুশিয়ারা গাঙ্গো ছাড়িও না। এরা কইতা মুসলমানি 120 ফরজ। কইতা নি? পড়িলাম। মনো নাই নি? অউ 120 ফরজ ইগু না জানলে পাঁচ ওয়াক্তে পাঁচ ফরজ, পাঁচ নিয়তে পাঁচ ফরজ। 30 রোজায় 30 ফরজ, 30 নিয়তে 30 ফরজ। মাতইন না? অজুর মাঝে চাইর ফরজ, তৈয়মর মাঝে তিন ফরজ। মাতইন না? গোসলর মাঝে তিন ফরজ। মাতউক্কা, ইতা আছে নি? আছে। ইটা মারি ফালাইন না। অতাউ পড়া আছিল। মক্তবো পড়িয়া যে মানষে হবদ করি মক্তবো পড়ছইন, টাইটেল পাস আইজকালকুর আলিম অকলে এরার লগে পারতা নায়। আমরা পড়াই আর আমরা জানি কিতায় কিতরা হুরুতায়। আগে ইলিম, বাদে আমল। ইলিম যুদি থাকে না ই বিষয়ে, আমল করলে আমল কবুল অইতো নায়। কারণ আমল যেলা করতা, ই পদ্ধতি আপনার জানার নাম অইলো ইলিম। আর এই পদ্ধতি অনুযায়ী আমল করলে আমলটা মকবুলিয়তর দফতরো যাওয়ার একটা প্রক্রিয়া মেইনটেইন অইলো, বাদবাকি আল্লার মর্জি। আপনে আমল করবা, দোয়া করবা, "আল্লাহ, আমি করছি, রব্বানা তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম।" আমরার বাবা হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, তাইন আল্লার কাছে দোয়া করছইন, "ও আল্লাহ, আমি তুমার ঘর নির্দেশ দিছলায় অলা বানাইতাম, অতখান দৈর্ঘ্য, অতখান প্রস্থ, অতখান উচ্চতা, আগেদি এক দরজা, খরেদি এক দরজা, যেলা যেলা কইছো, তুমার ফরমাইশ অনুযায়ী, তুমার দেওয়া ড্রয়িং অনুযায়ী আমি বানাইছি, অইছে নি, খুশ অইছো নি, কবুল করছো নি?" অউ আল্লার গেছে গছাইলা, কইলা, "ভুল ত্রুটি থাকতো পারে, হ্যাঁ, আমার ভুল ত্রুটি মাফ করিয়া, আমরা বাপ বেটার ভুল ত্রুটি মাফ করিয়া তুমি কবুল করো। ওয়াতুব আলাইনা ইন্নাকা আনতাত তাওয়াবুর রহিম।" কউক্কা আমিন। হ্যাঁ? ইলিম ছাড়া আমল গ্রহণযোগ্য নায়। এটা file put up দেওয়ার জুকা অয় না। কথা বুঝছইন না? আর যে আমলটা মাসলা মাসাইল ঠিকঠাক করিয়া আপনে আমল করবা, এর বাদে অউ আমল কবুল করার লাগি আল্লার গেছে দোয়া করতা। হাজিরিন, সকাল সন্ধ্যা এক গুরু মানষে আল্লার জিকির করইন। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো দুই গুরু মানুষ, যেখান কওয়াত আছলাম, এক গুরু বড় বড় মানুষ আইছইন আল্লার নবীর গেছে ইসলাম বুঝতা, বুঝা পড়লে ইসলাম ধর্ম গ্রহণ করতা। আর আরেক গুরু আইছইন, এরা ইসলাম মানিলাইছইন, গরিব গুরবা মানুষ, রসুলুল্লাহর কাছে আইছইন মসলা শিখবার লাগি। আল্লার নবীয়ে মনো করছইন, তান খেয়াল শরীফো আইছে যে এরা তো আমার আছইন, হেরারে সেমটি আমি। কথা ঠিক নি না? না, আমরা অলা করমু না করতাম না? করমু। আল্লায় লগে লগে আয়াত নাজিল করি কইন, হেরা আবো আমার দলো আইছেও না। ইতা আমার, ইতা দিনে রাইতে 24 ঘন্টা আমারে খুশ করার লাগি জিকির আজকার করইন, নমাজ পড়ইন, তসবি পড়ইন। আমার অতা আইছইন, অতার লগে আপনে আগে মাতউক্কা। সুবহান। বিষয়টা বুঝছইন নি? হেরা আইছইন, হেরা আইলেও আমার কিচ্ছু আইতো যাইতো নায়, না আইলেও কিচ্ছু আইতো যাইতো নায়। তো আমার পাগল যেতা, অতারে আগে শান্তি দেউক্কা আপনে। আপনার মুখ তারার মুখা ফিরাউক্কা, হেরার মুখা না রাখিয়া। সুবহানাল্লাহিল আযীম। আল্লায় কেউর ধনর কাঙ্গাল নায়, কেউর জনর কাঙ্গাল নায়, কেউর বাড়িঘরর কাঙ্গাল নায়। আল্লায় অউ সমস্ত মানুষরে মহব্বত করইন, যারার দিল আল্লাহ মুখা মানষে লাগাইয়া রাখে, এরার তনে আল্লায় তান দয়ার নজর ফিরাইন না। ও ভাই অকল, এরলাগি এখনো কিছু মানুষ আছে যারা পাগল অইয়া আল্লার ওলি অকলর কাছাত যায়। কেনে যায়? আল্লায় কইন, "ইন্না রাহমাতাল্লাহি করিবুম মিনাল মুহসিনিন।" আল্লার রহমত আল্লার ওলি অকলর কাছাত থাকে। আল্লার রহমতর নজর এরার দিকে থাকে। এরার কান্দাত যে যায়, আতর বেপারীর কান্দাত যে যায়, বিনামূল্যে তার আর কিচ্ছু না অইলে সুঘ্রাণ লাগে। কইন না সুবহানাল্লাহ। হ্যাঁ, লাগে না, লাগে না? গেরান একজোড়া লাগাইতে অইলে পয়সা লাগতো না, এমনে লাগবো। আল্লাওয়ালা মানষর কাছাত গেলে মানুষ কিছু সময়র লাগি হে অউদিকে মাইল অইযিবো। সুবহানাল্লাহ। খুশবু পাইবো। হাসনাহেনা ফুটিলে বাড়ির মালিকে ধরিয়া আটকাইতা পারবা নি ইটার খুশবু? বুলে, "না, হি বাড়ি যাইতা পারতায় নায়, হি বাড়ি যাইতা পারতায় নায়, ইখান নায়।" আল্লায় যারে ফুটাইন, যারে ওলি বানাইন, এর কাছাতনে মানুষ হরাইতায় পারতায় নায়। বোমা মারো, আর নাইলে বুলেট মারো, কুচ্ছুদি মানুষ হরাইতায় পারতায় নায়। আল্লাহ তাবারাকা ওয়া তাআলায় আল্লার হাবিবরে পরামর্শ দিলা, "ওয়াসবির নাফসাক", আপনার নফসরে, আপনার খেয়ালরে আপনে অউদিকে রাখউক্কা, "মাআল্লাযীনা ইয়াদউনা রাব্বাহুম বিল গাদাতি ওয়াল আশি", সকাল সন্ধ্যা যারা আল্লারে খুশি করার লাগিয়া, হ্যাঁ, আল্লারে স্মরণ করে, আল্লারে ডাকে। আল্লারে ডাক কিলা? খালি লা ইলাহা ইল্লাল্লাহ, ইয়া আল্লাহ, আল্লাহুম্মা ইলা নায়। আল্লারে ডাকর বহু ধরন আছে, সব ধরনে বন্দায় আল্লারে ডাকতো পারে, কিন্তু ডাকার মতো ডাক সব ডাক নায়। আল্লার এক বন্দা বাড়িতনে রওয়ানা দিছইন, সহজ সরল মানুষ, যেনো যাইতা জাগা চিনইন না। তাইন বারনির বাদে এক ডাকাইতে পাইলিছে লাগা। কইলো, "কানো যাইতা?" বুলে, "অমুক জাগাত।" বুলে, "ইনো তো আমি যাইতাম, আমার লগে আইও।" সরল মানুষ, লগ ধরলিছে। এখন যাওয়াত লাগিয়া দেখইন, ইগু খালি বেড়া পথে যায়, খালি বেড়া পথে যায়। যত যাইন দেখইন খালি ইটা রাস্তাটা সঠিক নায়, কিন্তু এ তো ফিরিয়া লইয়া আয় না। যাইতে যাইতে এক জাগাত লইয়া গেছে যেখানো বহুত মানষর লাশ দেখা যায়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তাইন জিগাইলা, "ওবা, আমি তুমারে কইলাম অনো লইয়া যাইতায়, তুমি কইলায় যাইবায়। আর তুমি তো আইয়া দেখি যেতা যেনো লইয়া আইছো, ইখান তো আমার মকসুদে মঞ্জিল নায়, ইনো কিতা লাগি লইয়া আইছো?" "জি অয়, আমি ওলাউ যারে বুঝে পড়ে পথো পাইলাই ওলা ভ্রষ্ট রাস্তায় বেপথে আমি লইয়া আই। আইয়া তান গেছে যেতা আছে, ওতা আমি নেই গিয়া তানে মারিলাই। তাইন বাড়িত গিয়া আমার নাম কইতা পারতা, ই সুযোগ নাই।" লগ ধরতে অইলে কার ধরতা, একটু আন্দাজ দিবা লাগি কইয়ার। আফসোস, এখন বেটায় কয়, "যেতা আছে দিলাও।" আর তলোয়ার তান মাথার উপরে। তাইন কইন, "আচ্ছা বা, আমারে কাটিলাইবায়, দুই রেখাত নমাজ পড়ার সুযোগ আমারে।" "সমস্যা নাই, কেছে পড়ো। তুমি যে নমাজ পড়তায়, তুমার লাখান আরো বউতেউ আমার লগে আইয়া জান বাঁচাইতা করি নমাজ পড়ছইন, আমার তলোয়ারর তল তনে কেউরর জান বাঁচিছে না।" তাইন জানইন, আল্লায় কইছইন, "ওয়াস্তাইনু বিস-সাবরি ওয়াস-সালাহ, ইন্নাল্লাহা মাআস সাবিরিন।" যে তুমিতাইন নমাজ আর সবর দিয়া আমার কাছে সাহায্য চাও। আমি নমাজি এবং সবরদার মানষরে খালি সাহায্য করি না, আমি তারার লগ ধরিলাই। সুবহানাল্লাহ। সবরদার মানষর লগ আল্লায় ধরিলাইন, এরলাগি সবর করতা। সবরে যে ফল পাওয়া যায়, কুনু আমলে ই ফল পাওয়া। 2 নম্বর কারণ অইলো, "আন-নাবিয়্যু আওলা বিল মুমিনিনা মিন আনফুসিহিম ওয়া আজওয়াজুহু উম্মাহাতুকুম।" নবীর বিবি অকল আমরার মা, মারে আওলাদে শাদি করতো পারে। আয়েশা সিদ্দিকা আমরার আম্মাজানর খেদমতো গিয়া কইলা, "আপনে আমরারে একটা পথ বাতাই দেউক্কা, মেঘ অর না, জমিন হুকাইয়া ছাড় অইযার, তাম্বার মাটি অইযার, কিতা করতাম?" হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় কইন, রসুল মাজার শরীফর উপরে, রওজা শরীফর উপরে যে গিলাফ দেওয়া আছে, গিলাফ থুড়া খানা করিয়া রসুলুল্লাহর রওজা শরীফর উপরে থুড়া রইদ লাগাও, এর বাদে দেখো মেঘ অয়নি না অয় না। এক মুরব্বি বেটি এক কিচ্ছা কইছলা, আমি প্রায় সময় অউ হাদিস বুঝাইতে গিয়া কিচ্ছা ওটা কই। আগর আমলো আছিল নেড়ার চাল, মানষে ই দিন আইলে নেড়া কাটিয়া মেঘর আগে চাল চাইতা, অলা নানি চাও? তো ফুয়া উঠিছইন চাল চাওয়াত, আর দুইফরি রইদ, খড়খড়া রইদ। মায়ে খালি কইন, "বা দুইফরর রইদ রে বা, বাবা, তুমার বড় কষ্ট, তুমি লামি যাও। রইদ একটু বাটিওর লগ তো চাল চাইবা।" কইন, "ভাই, তুড়াতা অখানতা ফুরাইলাই।" তুড়া তুড়া করিয়া খেছিয়া তাইন কাম কররা। মায়ে তানে লামাইবার কুনু পথ পাইন না। তান এক বাইচ্চা ছোটো মোটো জন্ম লইছইন কয়দিন আগে। অউ মায়ে তান ফুয়ারে লইয়া রইদত বারই গেছে। এখন, "ও মাই, মাই, ইতা কিতা কররায়? আমার ফুয়ারে রইদ খাওয়াইতায়?" বুলে, "ওই রে বা, তুমার ফুয়ায় রইদ খাইলে তুমার জানো রইদ লাগে, আর আমার ফুয়ায় যে রইদ খার, আমার জানো লাগে না।" হ্যাঁ, লগে লগে ফুয়া লামি আইলা, হায় রে হায়, আল্লাহর হাবিব সরকারে কায়নাত সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা শরীফর চাদর যখন একটু ছিদ্র করিয়া দেওয়া অইছে, আর রসুলুল্লাহর রওজা শরীফর উপরে সামান্য রইদ লাগছে, কুনু মেঘর আবর নাই, অটোমেটিকলি মেঘ পড়া শুরু অইছে, জমিন ভাসিয়া গেছে, সারা আরব অকিত অইগেছে, মদিনা শরীফ খালি ঘাস আর ঘাস। উট অকলে ঘাস খাইয়া তারার পিঠিত আত দিলে আত মরি যাইতোগি, অত চর্বি অইছিল। সুবহানাল্লাহ, সুবহানাল্লাহ। মাতউক্কা সাব, রসুলুল্লাহর রওজা শরীফর উছিলা। এরলাগি আপনারা যারা বারবার হজ করছইন, উমরা করছইন, রসুলুল্লাহর রওজা শরীফ দেখছইন, গুম্বুদে খাদরার উপরে একটা ফাঁকা জাগা আছে, লঙ্গর লাগাইল, ইটা টান দিলে খুলে। এখনো দরকার অইলে অখান খুলিয়া রওজা শরীফো রইদ লাগাইলে মেঘ আইবো। আছে জানালা। বিরাদরানে ইসলাম, ই আল্লাহর বন্দা, আল্লাহর হাবিবর সাহাবী দোয়া করইন, "ইয়া রাসূলুল্লাহ, ইন্নী তাওয়াজ্জাহতু বিকা ইলা রাব্বি ফি হাজাতি।" আমি আপনার হাবিবর ওসিলা ধরিয়া আমার হাজত পূরণ অইবার লাগি তুমার কাছে চাইয়ার, তুমার দিকে মুখ ফিরাইয়ার। হাজিহি লিতুকদা, তুমার হাবিবর খাতিরে আমার হাজত পূরণ করো। আর আল্লাহুম্মা শাফফিউ ফিহা, ও আল্লাহ, আমার ই হাজতর ব্যাপারে, আমার চউখ ভালা অইবার ব্যাপারে আপনার নবীয়ে যে সুপারিশ করছইন, ওটা তো তুমি কবুল করো। ইয়া আল্লাহ, নমাজ পড়িয়া যেই দোয়া করছইন, তান চউখ লগে লগে ভালা অইগেছে। এখন যাইগি ইবার কথার করে, আল্লাহর হাবিবে যুদি দোয়া করতা, খালি অউ সাহাবীর হাজত পূরণ অইলো নে, রাসূলুল্লায় দোয়া থইয়া গেছইন, নমাজ থইয়া গেছইন, কিয়ামত পর্যন্ত তান উম্মত অকলে তানে পাইতা নায়, কিন্তু তান বাতাই দেওয়া পদ্ধতি পাইবা। আর যে কুনু সমস্যা লাগি আল্লার নবীর ওসিলা ধরিয়া, আল্লার হাবিবর সুপারিশ চাইয়া যুদি কুনু মানষে দোয়া করে দুই রাকাত নমাজ পড়িয়া, আল্লায় তার হাজতরে তান হাবিবর খাতিরে আর সুপারিশে মঞ্জুর করি লইবা। এরলাগি সাব অকল, নেককার মানুষ অকলর দাম আছে নি মাতুক্কা? আছে নি দাম? আমি কিলা বুঝাইতাম আপনারারে, যখন কুনু মানষে সরকারি কুনু বরাদ্দ চায়, তখন দরখাস্ত লেখিয়া লোকেল এমপির সুপারিশ লয়, লইয়া মন্ত্রণালয়ো জমা দেয়। যখন লোকেল এমপির সুপারিশ পায়, তখন মন্ত্রণালয়ে বিশ্বাস করে যে ই জাগাটাত ইলা অসুবিধা আছে, আর যুদি ইটা না দেই তে ই মন্ত্রী, ই এমপি আমরার উপরে বেজার অইযিবা। ইটা দ্রুততম সময়র ভিতরে কামটা তারা করিয়া দিলায়। কথা ঠিক নি না? না, কিতা লাগি? সরকারর অনুমোদিত, জনগণর নির্বাচিত একজন প্রতিনিধির স্বাক্ষরর সুপারিশর কারণে ইটা অয়। আল্লার কাছে আমার নবী তনে বড় ওসিলা আর বড় তনে বড় সুপারিশ করনেওয়ালা আর ই সৃষ্টি জগতো কেউ অইতা পারইন না। মাতইন না। আপনে এখন কইতা কিতা? আরে বাবা, ইহুদি অকল, ইহুদি অকল। সহি হাদিসর কিতাবো আছে, ইহুদি অকলে রাসূলুল্লাহ জমিনো আইবার আগে ইহুদি অকলে আমার নবীর ওসিলা ধরিয়া দোয়া করছইন, তারার দোয়া কবুল অইছে। আল্লায় আমরারে বিভিন্ন সময় পরীক্ষা করইন, বেমার, খেত নষ্ট করিয়া, বাইচ্চা মউত দিয়া, বেমার, কিতা করিয়া, মুসিবতো ফালাইয়া। আমরা মুসিবতো পড়লে অউখান মনো করতাম যে আমরার লাগি একজন সুপারিশ করনেওয়ালা আছইন, আমরার লাগি একজন ওসিলা আছইন, যে ওসিলার চাইতে বড় কুনু ওসিলা নাই। এই দুই রাকাত হাজতর নমাজ পড়িয়া আর আমার নবীর ওসিলা লইয়া আল্লার কাছে দোয়া করলে ইনশাআল্লাহ আল্লায় দোয়া ফিরাইতা নায়। কারণ আমরা তো অইন্য কারোর ওসিলা ধরিয়ার না, তাইন তানে দুস্ত বানাইছইন, আর দুস্তর খাতিরে কুল কায়নাত বানাইছইন, তান ওসিলা ধরিয়ার। কথা ঠিক নি না? না? হযরতে নূহ আলাইহিস সালাতু ওয়াস সালামরে আল্লায় অর্ডার করলা যে তুমি নৌকা বানাও, আর প্লাবন আইলে তুমি তুমার যারা ইমানদার আছইন এরারে লইয়া নৌকাত ভাসি দিও। নূহ আলাইহিস সালামে সময় মতো যখন প্লাবন আইলো, তাইন হকলরে লইয়া উঠিলা, হকল জাত জানোয়ারর একো জুড়া লইয়া উঠিলা, পরবর্তী বংশ স্থাপনর লাগিয়া। 40 দিন ব্যাপী নৌকা পানিত ভাসাইল থাকলো। কতদিন? 40 দিন। 40 দিন ব্যাপী নৌকা ভাসিল। অউ যে সময় উঠইন, অউ সময় তান আল্লার হাবিব সরকারে কায়নাত হুজুর নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম মুবারক তান নৌকার মাঝখানো লেখা। ওসিলা ধরছে। আদম আলাইহিস সালাতু ওয়াস সালামে আল্লার কাছে তান হাবিবর ওসিলা ধরছে। এরা নবী চিনতা, এরার কিতাবো নবীর কথা আছিল, এরা নবীর আলোচনা তারার উম্মতর মাঝে করছইন। এরলাগি এক ফার্সি শাইরে কইন, "اگر نام محمد را نیا ورد شفیع عدم، اگر نام محمد را نیا ورد شفیع عدم، نه آدم یافت توبه، نه نوح از غرق نجینا۔" যদি হযরতে আদম আলাইহিস সালাতু ওয়াস সালামে মুহাম্মদুর রাসূলুল্লাহর ওসিলা ধরতা না, আর নূহ আলাইহিস সালাতু ওয়াস সালামে তান নৌকার মাঝে মুহাম্মদুর রাসূলুল্লাহর নাম লেখতা না, তাইলে নৌকা এখনো থাকলো অনে, আদম আলাইহিস সালাম এখনো কান্দিলা অনে। নবীজির ওসিলা ধরার কারণে দুইজন কিনার লাগছইন। জুরে কইন সুবহানাল্লাহ। হাজিরিনে মজলিস, আমরার মাঝে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আজমত ইজ্জত থাকা লাগবো। যে মনো রইছে নি যে কথাটা কইছলাম যে হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহুর ওসিলা লইয়া কিতা করছইন? দোয়া করছইন, দোয়া কবুল অইছে। যুগে যুগে ইলা নেককার মানুষ অকল আইবা, মাতইন না? যুগে যুগে নেককার মানুষ অকল থাকবা না থাকতা নায়? থাকবা। এই যে দুনিয়া বিখ্যাত আল্লার ওলি অকল যারা নামজাদা মানুষ, জাগায় জাগায় আছইন নি না নাই? এক এক এরিয়াত এক একজন আছইন, এক এক দেশো এক একজন আছইন। আল্লায় বাদশাহাত দিছইন এরারে, গৌসে পাকরে আস্তা দুনিয়ার বাদশাহী দিছইন, যে বাদশাহী যাইতো নায়। তাইন দিলানোর বাদশা নায়, তাইন ইরাকর বাদশা নায়। আল্লায় তানরে ওলায়েতির ক্ষেত্রে তামাম ওলি অকলর কান্দর উপরে তান কদম রাখছইন। সুবহানাল্লাহ। তাইন নিজে কইন, "قدمي هذا على رقبة كل ولي، قدمي هذا على رقبة كل ولي"। আমার এই কদম তামাম ওলি অকলর গর্দনার উপরে। সুবহানাল্লাহ। সাধারণ নায়। এর লাগি উম্মত দিয়া নবীর পরিচয়, নবী দিয়া আল্লাহর পরিচয়, ছাত্র দিয়া মেসাবর পরিচয়, কথা ঠিক নি না? না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আল্লায় যে মর্যাদা দিছলা, এই মর্যাদা দিয়া বুঝা যায় আল্লাহ কত শানদার অইবা। মাতইন না চাও। আর গৌসে পাকরে আল্লায় যত কারামত দিছইন, যত ইলিম দিছইন, ইখান দিয়া বুঝা যায় আল্লাহর হাবিবর এক উম্মত যুদি ইলা অইন, তা অইলে তাইন কিলা অইবা? الولد سر لأبيه। আমরার দেশো কইন, বাফে বেটায় গুড়া আর বেসনা পাইলে তুড়া তুড়া, মাতইন না? বাফে বেটায় গুড়া আর বেসনা পাইলে তুড়া তুড়া, মায়ে ঝি গাইয়ে ঘি, বাফে বেটা গাছে গুটা। গাছ যুদি তাজা তো না অয়, তার ফলটা বড় অয় না ছোট অয়? মোটা অয়। হাজিরিন, আমি যে কথাত আছলাম, আপনারা আমার লগে আছইন আশা করি। আল্লাহর হাবিবরে আল্লায় কইলা, "ও আমার হাবিব, আমার রুটা ফুটা, আমার দুর্বল অসহায় যেতা বন্দা অকল আপনার কাছে আইয়া মসলা শিখতা চাইতরা, ইতা রাইত দিন 24 ঘন্টা আমার নাম লইন, আমার জিকির ফিকির করইন, আমারে খুশি করার লাগি আপনে তারার মুখা চেহারা ফিরাউকা, আর তারা কিতা জানতা চাইন ওটা তারারে কইয়া দেউকা।" সুবহানাল্লাহ। এর বাদে এরা আইলেও অইবো, না আইলেও অইবো। সুবহানাল্লাহ। মনো রাখইন যেন, আপনার দলো মানুষ বড় বেশি অওয়ার জরুরত নাই। দলর মানুষ যারা, এরার সহি আকিদা থাকা দরকার, নেক আমল থাকা দরকার। একটা মানুষে এক বাজু উজালা করি দিবো। হাজার হাজার ছাত্র অকল প্রত্যেক বছর মাদ্রাসা তনে টাইটেল পাস করি বারইন, হাজার বারইন, লাখ বারইন, কথা ঠিক নি না? টাইটেল পাস, কিন্তু সবর দ্বারা কাম অয় না। منظور مقبول جو ہے شاد ہے، قابل تو بہت ہے۔ مقبول جو ہے شاد ہے، قابل تو بہت ہے۔ آئینہ کے مانند دل نہیں، دل تو بہت ہے۔ দিল তো আয়নার লাখান, কিন্তু অকলর দিল আয়নার লাখান নায়। আলিম তো বহুত সার্টিফিকেটধারী আলিম, সব আলিম তো আসলে আলিমর লাখান নায়। মকবুল আলিমর সংখ্যা খুব কম, আয়নার লাখান দিল আলা মানুষর সংখ্যাও খুব কম। আর নাইলে বছরে বছরে যত আলিম অকল ফারিগ অইয়া বারইন, এরা যুদি মকবুল আলিম অইতা, তা অইলে ই জমিনো কুচ্ছু থাকলো না অনে, কথা ঠিক নি না? না? ইতাও একজনরে আল্লায় ধরইন, তুলি দেইন। এক শাহজালাল রহমতুল্লাহ তাআলা আলাইহিরে ইবাদি আনিয়া আজাইছইন, এমন লাইট ফোকাস বার অইছে মাতইন না, একবারে সারা আসাম তনে লইয়া, ই সিলেট তনে, কুমিল্লা তনে, একবারে বাজু কা বাজু লইয়া পড়ছে, পড়ছে না মাতইন না? হ্যাঁ, আল্লাহর ওলি অকলর একটা লাইন আছে না নাই? হযরত বদরপুরি রহমতুল্লাহ তাআলা আলাইহি, আইন আমরার মুর্শিদর মুর্শিদ, মাতইন না? আমরার মুর্শিদ হযরত সাব কিবলা, তান মুর্শিদ অইলা হযরত বদরপুরি রহমতুল্লাহ আলাইহি। তাইন টাইটেল পাস করিয়া আইছইন, আওয়ার বাদে আগর আলিম অকল হক্কানি ওলি অকলর কাছে মুরিদ অইতা। কার কাছে মুরিদ অইতা তুকাইয়া মিলের না, ইস্তেখারা করতে করতে পাইতরা না। একদিন একটা খাবে দেখইন, এক বুজুর্গে তানে ডাকিতরা, আর কইতরা, "তুমি আমার গেছে আও।" বুঝছইন নি সাব? খেয়াল করি হুনবা, মাতিও না বা, "আমার গেছে আও।" এখন যাইতা কানো ঠিকানা খাবর মাঝে কইয়া দিছইন। তাইন সকালে উঠিয়া মশা লইছইন আর ট্রেইনো উঠিছইন, চাঁদপুর যাইতা, চাঁদপুর। হযরতে হাফিজ আহমদ জৌনপুরি রহমতুল্লাহ আলাইহি চাঁদপুর তনে তানে ডাকিতরা, "আমার আমানত তুমি নেও আইয়া, আমার টাইম শর্ট অইগেছে। আমারটা তো কেউরে দিয়া যাইতে অইবো, এর লাগি আমি তুমারে দেখছি।" কিতা কইন, ইটা চিঠিপত্রে অইছে, মোবাইলো অইছে, মেসেজো অইছে? জি না, ইটা কানেকশন অইছে দিল বদিল, সিনা ব সিনা। জুরে কইন সুবহানাল্লাহ। সিনা আছে, সিনা ব সিনা। গেছইন, লামছইন, ট্রেইনো তনে লামছইন চাঁদপুর। ট্রেইন তো তার পথে গেছেগি, মানুষও যারা যাওয়ার তারার পথে গেছইনগি, তাইন কানো যাইতা। দেখইন দুই তিনজন মানষে তান কাছা লইয়া আইয়া কইতরা, "আপনে বদরপুর তনে আইছইন নি?" সুবহানাল্লাহ কইতা না? "আপনে বদরপুর তনে আইছইন নি?" বুলে, "জি অয়, আমি বদরপুর তনে আইছি।" "আপনারা চিনলা কিলা?" বুলে, "আমরারে সাবে ফাটাইছইন আপনার রং রূপ গড় গঠন কইয়া, আমরা চাইয়া দেখিয়ার আপনেউ অইবা হেইন অইবা।" এখন কিতা? সাবে হেনরে চিনাইছইন, জৌনপুরি সাবরে চিনাইছইন, এরা চিনলাইছইন। তাইন যে হাফিজ আহমদ জৌনপুরি সাবরে দেখছইন, কিলা দেখছইন, ইখান তান মনো নাই নি? যেলা দেখছইন, যেনো উবাইয়া দেখছইন, ডাকিতরা, গিয়া দেখইন তাইন অনো উবা বার চাইতরা। সুবহানাল্লাহ। ভাই অকল, একটা কথা, ই কথাটা কইবার আগে কই, আমরা এক লাইনে আছি, আরো মানুষ আরো লাইনে আছইন, আমরার লাইনে ইটা আমরা বিশ্বাস করি। আর কেউরর ই লাইন না, ইটা করতো নায়, আমারে পাগল কইবো, ভন্ড কইবো, ছাগল কইবো, গরু কইতে পারে, আরো কিচ্ছু কইতে পারে, আমার কওয়াত কুনু আয় যায় না। আমি যেটা কইয়ার, ইটা কোরআন হাদিস দ্বারা সাব্যস্ত আছে। ই একটা লাইন আছে, কারেন্ট আছে, মাতউক্কা, আছে না নাই? পাগল মানুষ এশকে কসিদা লেখে, কয়, "ہو سامنے روضے کی جالی، وہ دن و مہینے آ جائے، یا قلب مدینہ آ جائے، یا دل میں مدینہ آ جائے، یا قلب مدینہ آ جائے، یا دل میں مدینہ آ جائے۔ ہو جائے ہمارے دل روشن، چہرے ہو نورانی، ہو جائے ہمارے دل روشن، چہرے ہو ہمارے نورانی، اس نور کا سینے کا جلوہ جب سینہ بہ سینہ آ جائے، اس نور کا سینے کا جلوہ جب سینہ بہ سینہ آ جائے۔" সুবহানাল্লাহ। যদি ছোটবেলায় উঠানো আয়নার ঠুমা লইয়া আইয়া সূর্যর মুখা ধরিয়া আর আন্দাইর চকির তলে আয়না দিয়া আলো পৌঁছাইতা পারইন, তা অইলে আল্লার ওলির সিনাত যখন আল্লার মহব্বতর নূর চমকিবো, এই সিনা যখন অইন্য কারুর সিনার মুখা ফিরানি অইবো, সেই সিনাও উজালা অইবো নি না অইতো নায়? বুঝরায় নি বা? অইবো না অইতো নায়? অইবো। আসল অইলো সিনা ফিরাইয়া দেওয়া। হযরতে হাফিজ আহমদ জৌনপুরী রহমতুল্লাহ আলাইহি সিনা তৈয়ার করি রাখি দিছইন। কুন সিনাত দিতা? বুলে হযরতে ইয়াকুব বদরপুরী বুন্দাশিরি রহমতুল্লাহ আলাইহির সিনাত দিতা। ডাকিয়া আনছইন, "আইও।" আল্লাহু আকবার, আল্লাহু আকবার। যাওয়ার পরে তাইন দেখইন, যেনো তাইন দেখছইন, যেনো বইয়া ডাকিছইন, অউ জাগাত উবা তাইন। আর দেখিয়া কইলা রে, "সুবহানাল্লাহ, আমি যে অতদিন তনে যে সোনার চান্দরে তুকাইয়ার, আল্লায় আমারে মিলাইয়া দিলাইছইন।" জুরে কইন না একবার সুবহানাল্লাহ, আওয়াজ দি কইন সুবহানাল্লাহ। এখন কিতা অইতো? কইন অজু করউক্কা, অজু করউক্কা, অজু করাইছইন, করাইয়া ঘরর ভিতরে লইয়া হারাইছইন। কেউ কেউ কইছইন 3 দিন, আর কেউ কেউ কইছইন 18 ঘন্টা। কত ঘন্টা? 18 ঘন্টা। তখন তানে 18 ঘন্টার লাগি হামায় হারাইবার আগে কইন, এক কথা তিনবার জিকাইন। তাইন উর্দুতে জিকাইন, "تم کس لیے آیا ہو؟" তুমি আমার কাছে আইছো কিতার লাগি? মাতইন না। "এ সাব, আপনার কাছে আইছি, আমার শরীরটা বড় খারাপ, একটু ফু দিয়া দিতা, আমি বালা অইতাম।" আও যাওয়া, হ্যাঁ, আপনার কাছে আইছি, পীর সাব অইতাম, মানুষ আমার কাছে আইতা, মুরিদ অইতা, আমার বাজার গরম অইতো। মাতইন না। "تم کس لیے آیا ہو؟" জবাব দেইন, "میں اللہ کے لیے آیا ہوں، আমি আপনার কাছে আইছি আমার আল্লারে পাইবার লাগি।" একবার নায়, দুইবার নায়, তিনবার এক সওয়াল করইন, তিনোবার এক উত্তর দেইন, "میں اللہ کے لیے آیا ہوں۔" বুঝিলিলা, এইন যেইন আইছইন, তান ইন্টারভিউ শেষ অইগেছে। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কুনু সাহাবীরে যখন খুব মায়া করতা, ইলা অসংখ্য ঘটনা আছে, কইতা, "তুমার কিতা লাগবো কইলাও, আমি তুমারে আজকে দিয়া দিমু।" সুবহানাল্লাহ। নবীয়ে পারবা নি? আতায়ে রসুল, আল্লার নবীয়ে দান করতা পারইন। কুনু কুনু অলিরে কলম দিছইন, কুনু কুনু অলিরে চুল দিছইন, কুনু কুনু অলিরে চাদর দিছইন, মাতইন না, দিছইন নি না দিছইন না? কসিদায়ে বুরদা যেটা, আল্লার হাবিবে হযরতে ইমাম শরফুদ্দিন আল বুসিরি রহমতুল্লাহি তাআলা আলাইহি পক্ষাঘাত রুগী, তাইন আল্লার নবীর শানো কবিতা লেখছইন। কবিতা লেখতে লেখতে তাইন, হ্যাঁ, আল্লার নবী পর্যন্ত খবর পৌঁছি গেছে। আল্লার নবীরে তাইন খাবে দেখইন, কইন, "ও শরফুদ্দিন, তুমি আমার শানো যেটা কবিতা লেখছো, ওটা পড়ো।" কইন, "ইয়া রাসূলুল্লাহ, কুনটা তনে পড়তাম?" কথা বুঝছইন না? বুঝা গেল আল্লার নবীয়ে কত কুনটা লেখছইন না, অখানও জানইন। কইন, "তুমি অন্তনে পড়ো।" তাইন পড়ইন, "أمن تذكر جيران بذي سلم" শুরু করইন। হুজুরে পাক সাল্লামর রহমত জুশ অয়, তান শরীর তাইন আতাইয়া দেইন, খাবর মাঝে দেখইন তান শরীর সুস্থ অইগেছে। আর যাওয়ার সময় হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিসমে আতর তনে সুন্দর চাদর খুলিয়া তান গাত উড়াইয়া দিয়া আইন। তাইন ঘুম তনে উঠিয়া দেখইন তান চাদরও এখনো আছে, তান শরীর পুরা সবল সুস্থ অইগেছে। আতায়ে রসুল, আল্লার নবীয়ে দিতা পারইন। বিশ্বাস করইন নি ইতা? কসিদায়ে বুরদারে এক গুরু মানষে বিষ হজম করতো পারে না, এত খারাপ পায়, কয়, "ই কিতা কইন? নবী আইবা কিলা, আর চাদরও দিবা কিলা, ইতা হুদা সবতা পাও।" আর এক গুরু মানষে কইন, আস্তা দলাইলুল খায়রাত শরীফ 50 বার পড়লেও অত বরকত নাই। দলাইলুল খায়রাতর শেষে যে কসিদায়ে বুরদা আছে, একবার পড়লে অত বরকত অয়। কারণ আল্লার নবীর মন জয় করার লাখান করছিলা ই শের দিয়া। সুবহানাল্লাহ। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. পড়ুক্কা, مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আপনার হাবিবর উপরে, হ্যাঁ, আপনে আমার পক্ষ তনে দুরুদ পৌঁছাও মওলা, কতদিন? দাইমান আবাদা, চিরদিন, চিরকাল, চিরদিন আমার পক্ষ তনে দুরুদ যাউক। সুবহানাল্লাহ। ইলা সুন্দর কথা আর কেউ কইতা পারছে না। ইতিমধ্যে আর কেউ কইতা পারছইন না। খবর গেছে, মদিনাওয়ালায় আইছইন, আইয়া তান আতাইয়া দিয়া কাম অইগেছে। সুবহানাল্লাহ আল-আযীম। সাব অকল, আল্লার নবীর লগে সম্পর্ক যারার আছে, কিতাব পড়লে বুঝা যায় এরা পাইন, আর যারা সম্পর্ক জুড়বা এরা পাইবা। এরা পাইছইনও, মাতুক্কা, পাইবাও। বিশ্বাস করইন তো, বিশ্বাস রাখবা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইজ্জত আজমত, রসুলুল্লাহর শান ইলা নায় যে তাইন এক জাগাত বই থাকবা, জড় পদার্থ লাখান ইলা নায়। শায়রে কইন, گزرگاہ عالم ہے سارے جہاں کا، گزرگاہ عالم ہے سارے جہاں کا، ادھر بھی گزر کا تمنا سے مولا، ادھر بھی گزر کا تمنا سے مولا۔ یہ قدرت نہ ہوتی عنایت خدا کی، یہ قدرت نہ ہوتی عنایت خدا کی، ادب ہم کو رکتا، امید ہم کو مولا۔ যদি আল্লায় আপনারে তৌফিক না দিতা, তে আমি ইখান কওয়াটা বেয়াদবি অইলো অনে। যেহেতু আল্লায় তৌফিক দিছইন, আপনে দুনিয়ার সর্বত্র ঘুরিয়া বেড়াইতা পারইন, এরলাগি আমি কইয়ার, আপনে যেখানে সেখানে যাইতা পারইন। আমার ভাঙ্গা ঘরো একটা দিন যদি আপনে তশরিফ আনতা, তে আমার আশা পুরা অইগেলো অনে। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। বড় আওয়াজে মনোযোগ দিয়া, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. سرکار بلائے ہم جائیں، پھر اپنا نصیبہ کھل جائے، جھک جائے عقیدت کی نظر جب سامنے روضہ جائے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর, হ্যাঁ, এই আশিক যখন গেলা হযরত হাফিজ আহমদ জৌনপুরী রহমতুল্লাহ আলাইহির খেদমতো, তিনবার এক কথা জিকাইলা, তাইন এক উত্তর দিলা। মাশাআল্লাহ। কয়টা উত্তর দিলা? উত্তর একটা। উত্তর একটা দেওয়ার পরে তানে ঘরো বন্দি করলা, হারাইলা। 18 ঘন্টায় যা ফয়েজ দিলা, 18 ঘন্টায় যা ফয়েজ দিলা, ফয়েজ দেওয়ার পরে তানে কইলা, "আপনে যাউক্কা গি, আপনে যেনতন আইছইন অনো।" তাইন কইন, "সাব, জীবনে বহুত আশা উমেদ, আমি মুর্শিদ পাইতাম, তান খেদমত করতাম, আর আইজ আমি আইলাম, আপনে আমারে 18 ঘন্টা রাখিয়া বিদায় দিলাইতরা।" কইলা, "তুমারে যেতা দেওয়ার আমি দিলাইছি, তুমি যাও গিয়া।" সুবহানাল্লাহ কইতেন না? কেনে বিদায় দেইন? বুলে, "আসলে আমার টাইমও নাই, তুমি থাকিয়াও আমারে পাইতায় নায়, তুমি তুমার পথে যাও, আমি আমার পথে রওয়ানা দিলাম।" সাবরে দিছইন বদরপুর মুখা, আর তাইন রওয়ানা দিছইন ঢাকা মুখা, চকবাজার মুখা। পথিমধ্যে বজরায় রওয়ানা দিছইন, মাঝখানো আওয়ার বাদে একটা পর্যায়ে তাইন ইন্তেকাল ফরমাইছইন। ইন্তেকালর আগে চিঠি এখান লেখিয়া দিয়া দিছইন। এই চিঠিটা পরবর্তীতে হযরত বদরপুরি রহমতুল্লাহ আলাইহির খেদমতো তান অ্যাড্রেসে ছাড়া অইছে, চিঠিও বদরপুরি সাবর কাছে পৌঁছিছে। বুঝছইন নি সাব? তো লাইন একটা আছে। হ্যাঁ, এখনকু লাখান আপনার ইমেইল নাই, ইলেকট্রনিক মেইল নাই, ইটা এর চেয়ে বাবা বরাবর মেইল আছিল, মাতইন না? ইটা দাদা বরাবর আছিল। হিগিয়ে যত কিলোমিটার দূরই হোক, ইগুত লেখালেখি লাগে না, খালি খেয়াল অইলেউ নিহাল অই যায়। সুবহান। খেয়াল অইলে হযরত বদরপুরি রহমতুল্লাহ আলাইহির কাছে যে আমানত দিয়া গেলা হযরত হাফিজ আহমদ জৌনপুরি রহমতুল্লাহ তাআলা আলাইহি, ই আমানতর সিন্নি যেটা, ফয়েজ যেটা, নূর যেটা, আখলাক যেটা, সিরত যেটা, সুরত যেটা, ইটার নূর আমরা পাইছি না পাইছি না? কার মাধ্যমে পাইছি? হযরত সাব কিবলা রহমতুল্লাহ আলাইহির ওসিলায় পাইছি। আমরার সাবে থইয়া গেছইন আরেক সোনার চান্দরে, নামও রাখছইন সাবে মানিক, মাতইন না? ইতা নাম কেনে রে ভাই, একটু বুঝউক্কা, মানিক কারে কয়? সুবহানাল্লাহিল আযীম। থইয়া গেছইন আদবে আখলাকে, সিরতে সুরতে, দুনিয়ার মধ্যে যত আলিম অকল, বিশ্বের বড় বড় অলি অকল, স্কলার অকল আইছইন, মিশর তনে আইছইন, ইয়ামন তনে আইছইন, সৌদি আরব তনে আইছইন, দুবাই তনে আইছইন, মক্কা শরীফ তনে আইছইন, মদিনা শরীফ তনে আইছইন, আপনার কুয়েত তনে আইছইন, বাহরাইন তনে আইছইন, আপনারা দেখছইন না নি, পাকিস্তান তনে আইছইন, আইয়া, হ্যাঁ, সিরিয়া তনে আইছইন। আজব অই যাইন যে এমন মানুষ তো আমরা কুনুদিন দেখছি না। সুবহানাল্লাহ। এর লাগি, "واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي يريدون وجهه।" যেইন আল্লারে খুশ করার লাগি কাম করইন। মাতউক্কা, কারে খুশ করার লাগি? লগে লগে আল্লায় কইন, "ولا تعد عيناك عنهم تريد زينة الحياة الدنيا।" দুনিয়াদারর মানুষ মুখা আপনে আপনার দিল মুখ ফিরাইন না যেন। ওবায়দি গেলে বালা একটা চাকরি পাইমু, বালা একটা লোন পাইমু, একটা বড় ব্যবসা করতাম পারমু, আর ইবায়দি আইলে আল্লার মহব্বত পাইমু। এখন আমি দেখিয়ার যে দুনিয়াদারির লাগি আমার হকটাউ বালা, আপনে হকটা বায় যাউক্কা, কুনু বাধা নাই। আর আরক গুরু মানষে আল্লারে খুশ করার লাগি সকালে সন্ধ্যায় রাইত দিন 24 ঘন্টা যারা আল্লা বিল্লা করইন, এরার খর ধরে কয় দুনিয়ার সবতা পাইমু, কিন্তু আল্লা পাইতাম না। যুদি হিবায় যাই, তাইলে আল্লা যুদি পাইলাই, من له المولى فله الكل, আল্লা পাইলিলে আমার সবতা পাওয়া অই যাইবো। জুরে কইন সুবহানাল্লাহ। সাব অকল, আল্লা পাইলে কিচ্ছুর অভাব অইবো নি? একদিকে চাকরি, টেকা, ব্যবসা, বাণিজ্য, ধন, দৌলত, গাড়ি, বাড়ি, আর আরেক দিকে আল্লা পাওয়া। একজন ইমানদারর লাগি কুন দিকে যাওয়া উচিত? মাতউক্কা, যেদিকে আল্লা পাওয়া যায়। কারণ আল্লা পাইলেইলে সবতা পাওয়া যায়। অভাব থাকলে অভাব দূর করনেওয়ালা কে? যুদি আপনার বিপদ পড়ে, বিপদ তনে বাঁচানেওয়ালা কে? আমি একটা একটা করি যুদি সওয়াল করি, সব প্রশ্নর উত্তর আপনারা দিবা। আল্লায়, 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 কথা ঠিক নি না? না, যুদি আল্লারে পাইলাই, তে সব পাওয়া অইযিবো। من له المولى فله الكل। যে যার লাগি তার আল্লা অইগেছইন, তার লাগি সবতা অইগেছে। জুরে জুরে কইন সুবহানাল্লাহ। অউ এক গুরু মানষে, তারা দুনিয়াদারি, বড় বড় চেয়ার কুরসি ইগুলা বাদ দিয়া তারা তারার মুর্শিদর লগ ধরছে আল্লা পাইবার লাগি। অউ ইতা আল্লারে পাইবার লাগি লগ ধরছে, তার আল্লায় সবতাউ তারে দিতরা। কইন না সুবহানাল্লাহ। কথা বুঝা গেছে না? এখন আল্লাহর পরামর্শ মতো আমরা কার লগ ধরতাম? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী অকলে আল্লাহ পাইবার লাগি রাসূলুল্লাহর কাছে চাইছইন, সাহাবী অকলে নবীর লগে থাকবার লাগি নবীর কাছে চাইছইন। এক সাহাবী আল্লাহর হাবিবরে দাওয়াত করছইন, সারা দিন সারা রাইত খেদমত করছইন, রাসূলুল্লাহর অজুর পানি আগুয়াইয়া দিছইন, রাসূলুল্লাহর ইস্তেঞ্জার পানি আগুয়াইয়া দিছইন, সারা রাইত ঘুমা করছইন, খেদমত দেখিয়া অভিভূত অইগেছইন, খুশি অইগেছইন। সকালে কইন, "ও আমার সাহাবী, তুমি কিচ্ছু আমার গেছে চাইবার অইলে চাইলাও, আমি তুমার লাগি দোয়া করমু, তুমার কাম অইযিবো।" সুবহানাল্লাহ। সুবহানাল্লাহ। কিতা কইতা? আমরা অইলে কইলাম অনে যে আমার অতা, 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 অতা তো দরকার। সারা কইলাম অনে বুলে দোকানো বিক্রি কম অর, এরপরে আমার ঘরর খান আটকাইলো না, জমিন এখান রাস্তার কান্দাত না লইলে না, যা আছে সব জমাইয়া সাবর গেছে কইলাম অনে। ই সাহাবী কইন, "ইয়া রাসূলুল্লাহ, আসআলুকা মুরাফাকাতাকা ফিল জান্নাহ।" আমি কিয়ামতর দিন আপনে যখন জান্নাতো যাইবা, আপনে যে জান্নাতো যাইবা, অউ জান্নাতো আপনার লগে আমি থাকতাম চাই। আল্লার নবী আরবার ফরমাইন, কইন, "তুমার আর কিচ্ছু লাগলে কও।" কইন, "জি নায়, আর কিচ্ছু নায়, অটাউ চাই।" আবার জিকাইন, কইন, "আর কিচ্ছু নায়, আমি বেহেশতর ভিতরে আপনার লগে থাকতাম চাই।" আল্লার হাবিবে ফরমাইন, "তুমি আমার লগে থাকবায়, তবে বেশি বেশি সইজদা দিয়া তুমি আমার লগে টিকিয়া থাকবার লাগি সাহায্য করবায়।" হাজিরিনে মজলিস, আমরারে আল্লায় জমিনো পাঠাইছইন সং ধরবার লাগি। মাতউক্কা, কিতা লাগি? সং ধরবার লাগি। সিরাতাল্লাযীনা আনআমতা আলাইহিম। আর ওয়াসবির নাফসাকা মাআল্লাযীনা ইয়াদউনা রাব্বাহুম বিল গাদাতি ওয়াল আশি। যারা আল্লারে খুশি করার লাগি আল্লাহ বিল্লাহ করইন, এরার লগ ধরবার লাগি। আমার ওয়াজ শেষ দিকে আইছে, বুঝরা তো? মূল কথাটা কিতা? আমরা আইছি কিতা লাগি? আল্লাহওয়ালা কিছু মানষর লগ ধরিয়া তারার অন্তরঙ্গ ভালোবাসা আমরা দিতাম, তারাও আমরারে দিতা। যখন তারার সহবত পাইমু, তারার সান্নিধ্য পাইমু, তারারে আমরা ভালা পাইমু, তারা আমরারে ভালা পাইবা। মাতইন না, ভালা পাওয়া জিনিসটা কিন্তু একতরফা অয় না। মাতউক্কা। ভাই অকল, ভালা পাওয়া জিনিসটা, বাবা অকল, একতরফা অয় না, দুই তরফ লাগে। এখন আততালি বাজের নি? জি না, অউ বাজবো, ঠিক নি না? আমরার ময় মুরব্বি অখন এক আতে বাজে না। হাজিরিনে মজলিস, এক দিলে মহব্বত অয় না, দুই দিক তনে মহব্বত দেওয়া লাগে। যখন দুইও মুখ একদিকে অইযিবো, জগর মুখ আর গ্লাসর মুখ যখন একদিকে অইবো, মাতইন না, তখন পানি ঢাললে বারা পড়বো না ভিতরে পড়বো? ভিতরে পড়বো। আর জগ তনে খেঁচিয়া পানি দেইন, কিন্তু গ্লাস উল্টাইয়া থোয়া, পানি একত ফুটা ভিতরে যাইবো নি? এক আতে তালি বাজে না, দিলে দিলে দুই দিল না অইয়া যত সময় এক দিল অইছে না, অত সময় অ্যাকশন হবে না। আমরা তো জানুয়ারির 15 তারিখ সাব বাড়ি যাইমু, যাইমু না যাইতাম না? যাইমু তো। তো যাইতে সময় কিতা লাগি যাইতাম? বুলে, "ওটা কুট কাট ওটা লইমু, পাঞ্জাবি উঞ্জাবি মজায়, বিরিয়ানি উরিয়ানি খাইমু, সিন্নি খাইমু, ওটা নি?" জি না, আল্লার ওয়াস্তে যাইন, যেন যে আল্লার ওলির সহবতো বইমু। আমরার ইখানো যে জিকির অইতো, কুনু ফালও নাই, কুনু লাভও নাই, কুনু ঢঙ্গও নাই, কুনু তামশাও নাই। দেখইন, এনে জিকির শুরু অইছে আর মুরিদ অকল পীর সাবর উপরে গাই মারি পড়ইন। মাতইন না? বুঝা যায় যেমন কিতা যে কয়, হ্যাঁ, ইটা একটা শুরু অইছে না নি আমরার দেশো? এর বাদে মুরিদ সাবর চেয়ার দেখান, ওখানোর পিঠিত বইয়া সাবর উপরে বইয়া, আল্লাহ, আল্লাহ, আল্লাহ। হ্যাঁ? ইনো ইতা নাই। সাবর তো চেয়ারও নাই। কানো উঠিতা, উঠিবার জাগাও তো নাই। মাতইন না সাবর। কুনু কৃত্রিমতা নাই। নিরলে নীরবে লা ইলাহা ইল্লাল্লাহ। মাতইন না? লাখো লাখো মানুষের অন্তরের আওয়াজে, দিলর আওয়াজে লা ইলাহা ইল্লাল্লাহ। আল্লাহ, তুমি ছাড়া কুনু মাবুদ আমরার নাই, তুমি ছাড়া আমরারে বাঁচানেওয়ালা কেউ নাই। ই আল্লার বন্দারে ডাকাইতে ধরিয়া কইলো, "অউ তুমারে দুই টুমা করলিমু, আমার তনে তুমারে বাঁচানেওয়ালা কেউ নাই।" আর তাইন কইলা, "আমারে নমাজ পড়ার সুযোগ দেও।" নমাজো খাড়া অইছইন, নমাজো খাড়া অইয়া নমাজ মুখেদি আইবো কিলা, মাথার উপরে তলোয়ার, মাতইন না? ঘরো আগুন লাগলে আল্লাহ বিল্লাহ করা যায়নি, এমন একটা শব্দ বারয় যেটার কুনু অর্থ নাই, মাতইন না? এখন তাইন খাড়া অইয়া পড়িতা কিতা? সুবহানাকা, ফাতেহা, কেরাত পড়তা, কুচ্ছু মুখে দিয়া না। আখতা মুখেদি বার অইছে, "আম্মান ইউজিবুল মুত্তাররা ইযা দাআহু ওয়া ইয়াকশিফুস সু।" কে ই বেফানারে বাঁচাইবো, বিপদ তনে উদ্ধার করবো। আল্লায় কইন, "আমি আছি, তুমি চিন্তা করিও না।" তাইন রইছইন নমাজো, আর এক ফিরিস্তারে আল্লায় লাম্বা তলোয়ার দি পাঠাইছইন। যে ডাকাইতে লইয়া গেছে, হে তো মনো করছে বেটা বউত উচা মুটা, মাতইন না? আমি তো তানে তলোয়ার দি কাটিলাইমু।" এর মাঝে আরে এর চেয়ে বড় একজনে এখন, "এই, আমার তলোয়ারর তল তনে তোরে কে বাঁচাইবো?" লাগছে বেড়ায়, এখন যাইতা কই? হেইনতান নমাজ পড়ার লাইগ গেছে সুবনো। কিতা লাগি ই লগে লগে আল্লায় ফাটাইলা? বুলে, "অউ যে কইছলাম, ডাকার মতো ডাকা। বেফানাইর ডাক আল্লায় ছাড়ইন না।" আমরার বড় সাবে যে সময় শেষ রাইত আল্লাহু, আল্লাহুর জিকির করইন, বুঝা যায় যে তান আর কেউ নাই, আছইন খালি তান এক আল্লাহ। মাতইন না? আমরা তো বুঝি না ইতা। তবু কুনু কুনু সময় গেলে আন্দাজ করি, জিকির বন্ধ করিয়া কই, দেখি বড় সাবে কিলা জিকির করইন। বুঝা যায় যে আর কেউ নাই, আল্লাহু আল্লাহ। এই যে আওয়াজ দিল তনে বার অয়, মাতইন না? এই আওয়াজর মধ্যে একটা আসর, বুঝা যায় মাটিয়ে গাটিয়ে সবতায় আল্লাহ, আল্লাহ, আল্লাহ জপের। কথা বুঝছইন না সাব? এই যে সমস্ত মানুষগুলা, যারা আল্লাহর লাগি পাগল, আল্লাহর দেওয়ানা, আল্লাহর আশিক, যারার দুনিয়াদারি কুনু লোভ নাই, কুনু মোহ নাই, এরা মানষরে খাওয়াইলে নিজে মনে করে খাইছে, মানুষ উপাস থাকলে মনে করে আমি উপাস। হ্যাঁ, আমেরিকাত বড় সাব গেছইন, একটা মানসম্পন্ন বড় একটা হোটেলো তানরে লইয়া গেছইন, তান সামনে খানি আনিয়া দেওয়া অইছে। খানি খাওয়াত থইয়া কইন তান বড় সাবজাদারে, তান মিয়ায় আমারে কইলা, "ভাই, আব্বায় কইন, ওইটা খানির দাম কত অইবো?" আমরা হিসাব করি কইলাম, "বাবা, অত অইবো।" কইলা, "ও এখন তুমি বাংলাদেশো অত টেকা ফাটাও আমার এতিম অকলর লাগি, এর বাদে আমি খাইমু।" ও লগে লগে ফাটাইয়া কইছইন, "এই দেখো বাবা, ফাটাইছি।" এর বাদে মুখো দিছে। তান এতিমরে থইয়া তাইন পানি খাইতে দেবো না দিলে। লন্ডন গেছইন সাবর লগে, মুহাদ্দিস সাব হুজুরর সফরো। লাগা লাগা রুমো রইছইন। হুনইন, রাইত বড় সাবে বড় ফুফাই ফুফাইয়া কান্দিতরা। কান্দার রুমো যেহেতু মুহাদ্দিস সাব হুনিয়া আইয়া কইলা, "ভাই সাব, আপনে কান্দইন কেনে, কিতা অইছে?" কইন না। বাদে কইন, কইন, "বাবারে কও আমারে দেশো ফাটাইতা।" কেউ আপনারে কষ্ট দিছে নি, কেউ কিচ্ছু কইছে নি? কারণ তাইন তো একটু মানুষ তনে হরিয়া থাকতা চাইন। কিতা অইলো আপনার? বুলে, "না, আমি আর থাকতাম না, আমার এতিম অকলে কিতা কররা, আমি ইনো বই থাকছি, আমি আর থাকতাম না। বাবারে কও, আমারে ফাটাই দিতা।" সাব কিবলার খেদমতো গেলা, সাবর তো ঔষধ জানা আছে, বাপ তো। মায়ে কইতা পারবা নি, ফুয়ার কুনটা অইলে কুনটা শান্তি অয়। সাবে কইলা, "ওই বাবা, তুমারে ফাটাই দিমু, তুমি যে যাইতায়, তুমার এন্তার লাগি তো কিচ্ছু লইয়া যাইতায়, বাবায় ব্যবস্থা করি দেই, তুমি থাকো, তো লইয়া যাইবায়।" অউ খুশ অই গেছইন যে, "বাবায় এখন আমার এতিম অকলর লাগি ব্যবস্থা করি দিবা।" অউ তাইন খুশ অইয়া কয়দিন থাকছইন। সুবহানাল্লাহ। হুরুতায় পেট ভরি খাইলে মার পেট ভরে নি? ভরে। মাতইন না? আর নাইলে মার পেটেদি ভাত যায় না। যে আল্লাহর ওলির ইরাদা অইলো যে হাজার হাজার এতিম অকলে তানরে নিয়া দফন করতা, তান লাশর খরে অইয়া হাজার হাজার এতিম অকল যাইতা, এই স্বপ্ন লইয়া ছেলে মেয়ে, হ্যাঁ, সবতারে তাইন লালন পালন কররা। আল্লাহর নবী ফরমাইন, "আনা ওয়া কাফিলিল ইয়াতিমে।" অলা আঙ্গুল দেখাইয়া কইন, "আমি আর এতিমর কফিল যারা, এতিমর জিম্মাদার যারা, এরা অউ অলা একলগে বেহেশতো থাকমু।" সুবহানাল্লাহ। কথা বুঝা গেছে নি? হযরতে আয়েশা সিদ্দিকা আম্মাজান ঘরো আর এক ভদ্র মহিলা আইছইন ভিকো, আইয়া খুজইন, "আম্মাজান, কিচ্ছু থাকলে দেও, আমার দুইওগু বাইচ্চা উপাস, আমিও উপাস।" তাইন তিনটা খেজুর দেইন, তিনটা খেজুর, তিনজনরে তিনটা, আর ঘরো কিচ্ছু নাই, তিনো খেজুর দিলাইছইন। সুবহানাল্লাহ। তিনটা দিছইন, দেওয়ার পরে মায় দুই বাইচ্চার আতো দুইটা দিছইন, তারা খাইলিছইন। তান আতো রইছে একটা, তাইন অলা ফারিছইন, দুই টুমা করছইন মুখো দিতা। দুইও বাইচ্চা কইন, "আম্মা, আমারে দেও।" দুইওখান দুই বাইচ্চার আতো দিলাইছইন, নিজে খাইছইন না। ই ঘটনা দেখিয়া হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বড় মর্মাহত অইলা যে, "মা, যে মায় না খাইয়া শেষর খেজুরটাও দুইও বাইচ্চারে বাটিয়া দিলাইলা।" আল্লাহর হাবিব ঘরো তশরিফ আনার বাদে, হুজরা শরীফো তশরিফ আনার আগে, বাদেউ লগে লগেউ খবর কইলা, সুবহানাল্লাহ। আল্লাহর নবীয়ে ফরমাইন, "আনা ওয়া কাফিলিল ইয়াতিমে হাকাযা।" আমি আর আমার এতিমর কফিল অকল অউ ভাবে বেহেশতর ভিতরে যাইমু, সুবহানাল্লাহ। এরলাগি রাসূলুল্লাহর দাদা সাব খাজা আব্দুল মুত্তালিব, আর চাচা অইলা আবু তালিব। আবু তালিবে কইন না, আব্দুল মুত্তালিবে কইন। রাসূলুল্লাহর গুণ কইন, "وأبيض يستسقى الغمام بوجهه، سمال اليتامى عصمة للأرامل।" হ্যাঁ? "وأبيض يستسقى الغمام بوجهه।" যে এটা সুন্দর চেহারা, যে চেহারার ওসিলা লইয়া আমরা মেঘ পাইতাম, সুবহানাল্লাহ, আর আল্লাহর কাছে মেঘ চাইতাম। আর তাইন অইলা এতিমর কফিল আর বিধবার সাহারা। সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। পড়উক্কা, একটু আওয়াজ ছাড়িয়া পড়উক্কা। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। مرتبہ کس کو کہتے ہیں؟ مرتبہ ایسی ہوتے ہیں، فلک کو بھی مدینے کی زمیں بن کے حسرت ہے۔ اللہم صل علی سیدنا مولانا محمد وعلی آل سیدنا۔ তে সাব অকল, ইখানো একটা হাফিজিয়া মাদ্রাসা এবং মসজিদর কাম চলের, দেখিয়া বড় খুশি লাগছে। দুই জলিলুল কদর ওলি, একজন এই শতাব্দীর শ্রেষ্ঠ ওলি, আর একজন অইলা শতাব্দী নায়, এইন অইলা গিয়া এই সমস্ত এরিয়ার বাদশা। জোরে কইন সুবহানাল্লাহ। শাহজালাল লতিফিয়া, ঠিক নি না? শাহজালাল রহমতুল্লাহ আলাইহি আইছইন ইসলাম লইয়া, আর ফুলতলির সাবে আমরারে সঠিকভাবে ইসলামর উপরে টিকিয়া থাকার ব্যবস্থা করিয়া দিয়া গেছইন। এই ওলির নামে, দুই জলিলুল কদর ওলির নামে মাদ্রাসা প্রতিষ্ঠিত অইছে। আপনারা এই দুইও ওলির নামটারে সমুন্নত রাখার লাগিয়া প্রাণপণ চেষ্টা করবা।